H5N1 బర్డ్ ఫ్లూ అమెరికాలో వేగంగా వ్యాపిస్తుంది. 70 మానవ కేసులు నమోదవడంతో పాటు ఒకరు మృతి చెందారు. వైరస్ వ్యాప్తి చెందుతున్నందున తగిన జాగ్రత్తలు తీసుకోవాలని అధికారులు సూచించారు. వైరస్ ను ట్రాక్ చేయడానికి, అంతేకాకుండా దాని ప్రభావాన్ని పరిమితం చేయడానికి ప్రయత్నాలు జరుగుతున్నాయని, వైరస్ అత్యంత చురుకుగా ఉన్న ప్రాంతాలపై అధికారులు దృష్టి సారిస్తున్నారు. సంక్రమణ ప్రమాదాన్ని తగ్గించడానికి భద్రతా మార్గదర్శకాలను జనం విధిగా పాటించాలన్నారు. పబ్లిక్ హెల్త్ అధికారులు టీకాలు, చికిత్సలపై కూడా పనిచేస్తున్నారని వెల్లడించారు. H5N1 వ్యాప్తిని నియంత్రించడం, ప్రమాదంలో ఉన్నవారిని రక్షించడం ఈ ప్రయత్నాల లక్ష్యమన్నారు.